오빠 왔어? 그러게. 기침이 점점 심해져서 진짜 미치겠다. 기침 때문에 목 진짜 너무 많이 상했어. 지금 목소리 이상하지 않아? 엄청 갈라지고. 병원? 병원 가도 그냥 기침약만 줘서 약 먹어도 똑같고. 근데 기침이 밤만 되면 진짜 심해져. 지금도 기침 때문에 힘들긴 한데 잘 때 되면 기침이 진짜 미친 듯이 나와서 잠들기가 진짜 너무 힘들어. 잠들어도 기침하다가 금방 깨고, 기침 한번 시작하면 10분, 20분씩 계속 기침하고, 목은 찢어질 듯이 아프고, 목에서 피마투 나고. 아, 목 아파. 그래서 요즘은 그냥 밤에 자는 거 포기하고 낮에 자지. 낮에는 기침 심하게 안 하니까. 진짜 기침 때문에 밤낮도 바뀌고, 밤에는 기침 때문에 아무것도 못하고. 오빠, 진짜 나, 아, 목, 나 너무 힘들어. 그냥 일상이 기침이야. 하루가 기침만 하다가 끝나. 기침 좀 그만하고 싶어. 결핵하고 폐렴, 천식, 거기서 해보라는 검사는 다 해봤지. 근데 이상 없대. 병원에서도 왜 기침하는지 모르겠대. 목이 아, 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 죽겠다. 기침 진짜 힘들다. 얼굴 빨개졌어? 오빠한테 이런 모습 보여주고 싶지 않은데 갑자기 기침 왜 이렇게 나오지? 미안. 잠깐 화장실 좀. 한의원? 안 가봤지. 그냥 딱히 한의원에 대한 믿음이 없어서 병원에서 모르겠다고 하는데, 뭐 한의원 간다고 해결이 될까 하고.
아, 목 아파. 그렇긴 하지. 그럼 내일 가자. 지금 당장? 아니야. 내일 가자. 응? 알았어.